용맥가입니다. 오늘은 독수리 종이접기를 해보겠습니다. 색종이를 대각선으로 접습니다. 펼쳐서 다시 대각선으로 접고요. 모아주면 삼각 주머니가 됩니다. 삼각 주머니. 그 다음 이쪽으로도 또 한번 접어서 삼각 주머니를 만들고 한 장을 세웁니다. 세워서 이와 같이 접은 다음 가운데를 손가락을 집어넣고 이렇게 해준 다음 중심을 향해서 양쪽을 접어줍니다. 여기서 뒤로 돌려가지고 역시 가운데 있는 종이를 중심선에 맞춰서 눌러주시고 펼쳐서 가운데 손가락을 집어넣고 눌러준 다음 개구리 기본형 해주시고 가운데 중심으로 올려서 이렇게 눌러주시고 여기도 이렇게 눌러주시고 뒤로 돌려서 이 선까지 접습니다. 이 꼭지점을 이 선까지 맞춰서 눌러주시고 이렇게 눌러주시고 여기서 반을 접습니다. 여기서 또 반을 접습니다. 그 다음 전체를 뒤로 이렇게 접습니다. 접고 독수리 날개를 양쪽으로 이렇게 펴주시고 부리를 만들어 줄 겁니다. 부리는 처음에 이 정도 기역자로 90도 각도로 내려주시고
펼쳐서 그대로 해주시고, 그 다음에 부리를 먼저 그럼 부리 여기서 또 한 번 꺾어주죠. 한번 꺾어서 다시 독수리 부리 날개 이렇게 펴주시고, 독수리 완료됐습니다.